สรุปสองคนนี้แม่นไผ เป็นพี่ใหญ่ในสายเลือดของน้องอ๊ะอายแท้หรือบ่ คลิปนี้มีคำตอบ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนก็แล้วกัน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้ มีเรื่องราวข้อมูลข่าวสารมาฝากมาต้อนกันเนาะ เอาเศร้าๆ แซวๆ แบบนี้ เฮาฮู้จักกันดีแล้ว มื้อวานนี้น้องอ๊ะอายไปไส คือทีแรกก็คิดว่าน้องอ๊ะอายอาจจะไปช่วยการช่วยงานปิดวงใหญ่ของเพชรบ้านแพง แต่เบิ่งแล้วน้องอ๊ะอายบ่ได้ไปกับพ่อ เพราะฮู้ดีแหละ คันว่าเขาเจ้าไปงานนี้ ทั้งผู้หลักผู้ใหญ่เขา มันบ่ได้ไปปิดวงธรรมดาเด้ ปิดวงแล้วเขาก็มีการมีคบมีงานกันตามปกติเนาะ ตามผู้ใหญ่ แต่ว่าน้องอ๊ะอายยังเป็นเด็กน้อยอยู่ บ่เหมาะสม ก็เลยบ่เอาไปนำ แล้วน้องอ๊ะอายก็กลับขอนแก่นว่าซั่นเด้ กลับขอนแก่น แล้วเพิ่นก็บ่ได้กลับไปหาบ้านพักได้ บ่ได้กลับไปหาที่พัก เพิ่นกลับไปหาพ่อ กลับไปหาพี่สาว โอ้ย เห็นแล้วก็อบอุ่น นี่เป็นครั้งแรกที่ข้อยเห็นครอบครัว เห็นสีหน้าค่าตา ที่ผ่านมาเคยเห็นแต่พ่อนัด พ่อแท้ๆ ของน้องอ๊ะอาย ไปเยี่ยมน้องอ๊ะอายตอนเข้าโรงพยาบาล คนอื่นนี่อาจจะเห็นมาก่อนแล้วว่าพ่อนัด เห็นพ่อแม่น้องอ๊ะอายโตเป็นๆ โตจริง แต่ว่าเจเบาลาวต้องยอมรับว่าหาก็เห็นพ่อแท้ๆ ตอนน้องอ๊ะอายไปที่โรงพยาบาลนั่นเองเนาะ แล้วนี่ก็เป็นครั้งแรกที่เห็นพี่สาวเป็นเอื้อยของน้องอ๊ะอายว่าแล้ว สีหน้าค่าตาคือเป๊ะๆ เลย แบบคือเป็นคนคนเดียวกันเลย คันถ้าเอื้อยนี่มัดผมเข้าไปอยู่ทางหลังนี่ ก็เป็นน้องอ๊ะอายเลย ต่างกันแต่ว่าผู้หนึ่งใหญ่กว่า ผู้หนึ่งสูงกว่านั่นเองเนาะ แล้วถัดไปผู้นี้น่าจะเป็นลูกพี่ลูกน้อง หรือว่าภาษาลาวเอิ้นว่าลูกอ้ายลูกน้อง เป็นพี่น้องนำกันเนาะ ผู้นี้นะเป็นพี่น้องกันหั่นแหละ น่าจะเป็นพ่อแม่ของผู้นี้น่าจะเป็นอ้ายน้องกับพ่อแม่ของน้องอ๊ะอายนี่แหละท่านผู้ชมเนาะ อันนี้คือภาพบรรยากาศนี่ นี่แหละสิ่งที่ข้อยอยากเห็นนะ ที่ผ่านมาน้องอ๊ะอายอยู่ที่โดม อยู่ที่สำนักงานของเสียงวิหค ก็ได้หลิ้นกับมิลินกับซามินเท่านั้น คนที่อายุรุ่นราวคราวเดียวกันก็บ่ค่อยมี คันถ้ากรณีว่าอยู่อำเภอใกล้เคียงกัน อยู่จังหวัดเดียวกัน ก็ควรจะพาน้องอ๊ะอายมาหาเอื้อย มาหาพ่อหาแม่แบบนี้ตลอดแด่ ที่ผ่านมานี่ข้อยเชื่อว่าย่าลำก็คงพาน้องไปตลอดหั่นแหละ แต่ว่าตอนนั้นยังบ่เห็นคลิป ยังบ่เห็นวิดีโอ ลักษณะคือบ่กล้าที่จะเปิดเผยตัวตน เพราะย้านกระแสดราม่าหรือบ่ แต่ว่าจะเห็นได้ว่าเนาะ เดี๋ยวนี้ตั้งแต่น้องอ๊ะอายไปเข้าโรงพยาบาล ก็เริ่มเห็นคลิปปรากฏออกมาหลายครั้งต่อหลายครั้งแล้ว ก็บ่เห็นมีดราม่าอีหยัง แต่ว่ามันก็มีคอมเมนต์นะ มีด้ามคนสองคนเท่านั้นมาคอมเมนต์แบบแนวเสียๆ หายๆ เนาะ แต่ว่าบ่ต้องย้าน ความจริงนั่นก็คือความจริงเนาะ เขาอยากยุยงปงปั้นให้ครอบครัวของเจ้าทะเลาะวิวาทกัน เจ้าบ่ต้องไปสนใจเขา เฮ็ดแนวใดครอบครัวพวกเจ้าจะมีความสุข และที่สำคัญคือเฮ็ดแนวใดน้องอ๊ะอายจะมีความสุข เฮ็ดแนวใดจะบ่ให้น้องอ๊ะอายคิดว่าตนเองมีปมด้อย ต้องเฮ็ดให้น้องอ๊ะอายมีความสุขตลอดเวลา และได้รับความอบอุ่นจากทั้งสองฟากฝั่งสองพ่อ บ่ว่าจะอยู่ในวงกัน พ่อนก พงศกร และย่านุ ให้ความอบอุ่น บ่ว่าจะกลับมาทางบ้านทางซอง ก็ยังเห็นเอื้อยเห็นน้อง เห็นพ่อเห็นแม่ น้องอ๊ะอายก็จะมีความสุข และก็จะได้รับความอบอุ่นอยู่ใน ณ ที่นี้เนาะ ตอนนี้ไปพวกเฮาก็คิดว่าน่าจะเห็นรูปภาพบรรยากาศแบบนี้ออกมาตลอด แต่มาสังเกตเห็นบ่ว่า เอื้อยของน้องอ๊ะอายนี่นะ ทั้งสองคนนี่ก็รู้สึกว่าเพิ่นยังเขินกล้องอายกล้องอยู่ เพราะมันจะแตกต่างจากน้องอ๊ะอายเด้ อ๊ะอายคือกลายเป็นหมอลำ กลายเป็นศิลปินหมอลำไปแล้ว คนที่อยู่หน้ากล้องตลอดเวลา แต่มาสังเกตเบิ่งเนาะ จะมีเอื้อยโอปอบ่ บ่แม่นเนาะ เอื้อยแองจี้กับโอปอ โอปอรถล้มนี่ บ่แม่นเอื้อยคิงๆ น่าจะเป็นลูกเอื้อยลูกน้อง สำหรับแองจี้นี่เป็นเอื้อยแท้ๆ ของน้องอ๊ะอายนั่นเอง นั่นหมายความว่าจั่งใด พ่อแม่แท้ๆ ของน้องอ๊ะอายก่อนจะแยกทางกัน แล้วแม่นมีลูกสองคนแม่นบ่ แล้วบัดนี้ลูกคนโตนี่ก็สามารถย่างได้แล้ว ไปไสมาไสได้ พ่อสามารถหอบไปได้ เพราะว่าพ่อต้องออกไปทำมาหากิน พ่อสามารถหอบไปได้ เอาไปได้ ดูแลง่าย บัดนี้น้องอายเป็นลูกคนเล็ก ยังน้อยอยู่ บัดนี้พ่อก็ตอนนั้นก็ล้มลุกคลุกคลาน ทั้งหาเงินหาคำมาประทังชีวิตแหน่ คันสิเอาน้องอายไปนำมันเป็นการยาก จะดูแลยาก ก็เลยเอาน้องอายฝากไปนำย่าลำหรือบ่ อันนี้คือความคิดของข้อยเด้อ อันนี้คือการวิเคราะห์ของข้อย มันอาจจะบ่เป็นแบบนี้ก็ได้ ความจริงมันจะเป็นแนวใดนั้นเฮาบ่ฮู้ ข้อยก็บ่ได้ฟันธงว่าสิ่งที่ข้อยเว้ามันเป็นความจริงเด้อ อันนี้คือการวิเคราะห์ อยากให้ทุกคนเข้าใจในครอบครัวของน้องอาย นั่นเองเนาะท่านผู้ชมเนาะ จุดประสงค์หลักของเจบ่าวลาวก็ได้ ในเมื่อเห็นแบบนี้แล้ว โอ้ย มีคนเข้าไปคอมเมนต์หลายหลาย คนเข้าไปกดไลค์เนี่ยเป็น 2,000 กว่า คนเข้าไปคอมเมนต์เป็นร้อย เดี๋ยวข้อยจะไปอ่านเบิ่งคำตำหนิติชมหรือว่าความรู้สึกของบรรดา FC แฟนคลับ เขามีความรู้สึกคือแนวใดเนาะ หายไวๆนะลูก ว่าซั่น ผู้นี้บอกว่าหายเด้อ อาการเจ็บปวดน้องอายดัดฟันหั่นน่ะเนาะ ส่วนใหญ่ก็ว่าหายไวๆ ล่าไปหาพี่สาว น่ารักมากลูก ดีใจเนาะ ว่าซั่น พี่น้องมาหากัน ขอให้หายไวๆเด้อ ว่าซั่น หน้าคือกันตัก ว่าซั่นนี่ หน้าคือกันคัก ว่าซั่น ขอให้พี่โอปอหายไวๆนะลูก สามสาวน่ารักมากจ้า ขอให้หายไวๆนะคะ หายไวๆนะคะ สามพี่น้อง น่ารักมากๆเลยค่ะ ลูกอาย เห็นบ่ โอ้ มีแต่คนยินดีสรรเสริญ แต่ว่ามันก็ต้องมีแหละ จักคอมเมนต์สองคอมเมนต์ อันพวกที่บ่หวังดีหั่นน่ะเนาะ เอื้อยน้องว่าแม่นฝาแฝด ขอให้หายไวๆนะคะ ขอให้กำลังใจค่ะ หายเร็วๆค่ะ ค่ะ ว่าซั่นเด้ โอ้ย มีแต่คนดีใจเด้ ข้อยมาเห็นคอมเมนต์แนวนี้ก็ดีอกดีใจแทนน้องอายและก็ครอบครัวเนาะ ตอนนี้ไปก็บ่ต้องย้านดรามงดราม่า มีซี้นก็กินซี้น มีป๋าก็ต้องกินป๋านำกัน อายมีก็ต้องหยิบยื่นให้เอื้อยให้น้องแบ่งปัน คันถ้ากรณีว่าอายมีเฮือนหลังใหญ่ มีรถคันงาม มีเงินใช้ล้นมือ แล้วปล่อยให้เอื้อยให้น้องร่วมตระกูลเดียวกัน อดทุกข์อดยาก กินมื้ออดมื้อ แบบนี้มันก็สิกลายเป็นคนเนรคุณซั่นตั่ว เพราะฉะนั้นไผสิเว้าหยังละก็ซ่าง คันอายร่ำรวยขึ้นมา สมควรยื่นก็ต้องยื่น สมควรแบ่งก็ต้องแบ่งให้ เลี้ยงดูปู่ซั่ว พ่อแม่ผู้ที่ให้กำเนิด แล้วอนาคตหรือว่าชาติหน้าเจ้าก็จะได้กลายเป็นคนที่ดี หน้าตาดี คนที่ร่ำทะรวย คนที่มีชาติตระกูลที่ดี ไปเกิดหม่องที่ดีๆ เว้าส่ำนี้ซะ คันถ้าเจ้าไปฟังคอมเมนต์เขาห้ามบ่ให้เจ้าเลี้ยงดูปู่เสื้อวงศาตระกูลตัวเอง ตายไปชาติหน้าจะได้เกิดเป็นหมูเป็นหมา บ่ได้เกิดเป็นคนซ้ำ ผู้ใดคิดแบบนั้นหั่นน่ะเนาะ เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ละ เห็นแบบนี้แล้วข้อยก็ดีอกดีใจแทนน้องอาย FC แฟนคลับส่วนใหญ่ก็จะคิดแบบเดียวกันนี่ละ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี